ప్రపంచాన్ని ఎన్నో రకాల వైరస్లు వణికిస్తున్నాయి. ప్రస్తుతానికి కోవిడ్ ప్రపంచాన్ని అతలకుతలం చేసింది. ఇప్పుడు కొత్తగా స్ట్రెయిన్ భయపెడుతోంది. అయితే ఇవన్నీ చాలా ఉన్నట్లు ఇప్పుడు కోల్డ్ను తింటే కూడా వచ్చేటటువంటి కొత్త వైరస్ ప్రపంచం మీదకి దాడి చేస్తోంది. మరి ఆ వైరస్ ఏంటి, దానికి సంబంధించినటువంటి వివరాలేంటి అనే విషయాలను ఈ వీడియోలో మనం తెలుసుకుందాం. దానికంటే ముందు మీకు మాదొక చిన్న రిక్వెస్ట్, వీడియోనైతే చివరి వరకు చూసేయండి. అప్పుడే మీకు పూర్తిగా అర్థమవుతుంది. వీడియోని లైక్ చేయటం అయితే మర్చిపోకండి. మీ లైక్ మాకు సపోర్ట్ అండ్ ఎంకరేజింగ్ గా ఉంటుంది. ఇక విషయంలోకి వస్తే, ఈ వైరస్ సోకినటువంటి పక్షుల నుంచి మనుషులకి కూడా చాలా తొందరగా సోకుతోందట ఈ వైరస్. ప్రపంచ ఆరోగ్య సంస్థ చెప్తున్న లెక్కల ప్రకారం H5N1 మొదటగా 1997లో మనుష్యుల్లో గుర్తించారు. ఇది సోకిన వారిలో సుమారుగా 60% మంది మరణించడం కూడా జరిగింది. ఒకవైపు కరోనా మహమ్మారి, న్యూ స్ట్రెయిన్స్ ఇవి చాలా ఉన్నట్లుగా కొత్తగా మరో వైరస్ దాడికి సిద్ధమైంది. ఏడాది కాలంగా వణికిస్తున్న కోవిడ్ ను అంతం చేసేటటువంటి వ్యాక్సిన్ వస్తోందని మనమంతా సంతోషపడుతూ ఉండగానే ఆ ఆశలపై నీళ్లు చల్లుతోంది ఈ నయా వైరస్. ఉత్తరాది రాష్ట్రాలపై పంజా విసిరింది. ఇప్పుడు సౌత్ ఇండియాని కూడా తాకింది. రాజస్థాన్, కేరళ, మధ్యప్రదేశ్, హిమాచల్ ప్రదేశ్లలో అలజడి సృష్టిస్తోంది. ఈ వైరస్ దాటికి పౌల్ట్రీ పరిశ్రమ వణికిపోతోంది. తొలుత రాజస్థాన్లో ఈ వైరస్ కేసులు వెలుగులోకి వచ్చాయి. తాజాగా కేరళలోని 2 జిల్లాల్లో, అటు హిమాచల్ ప్రదేశ్లోనూ మరికొన్ని కేసులు బర్డ్ ఫ్లూగా తేలాయి. దీంతో ఆయా రాష్ట్రాల్లో బర్డ్ ఫ్లూ టెన్షన్ నెలకొంది. కేరళలోని కుట్టాయం, ఆలప్పుజా జిల్లాల్లో బాతులు, కోళ్లు ఉన్నపళంగా మృత్యువాత పడుతున్నాయి. వారం రోజుల్లో 12,000 బాతులు చనిపోయాయి. వీటి శాంపిల్స్ ను ల్యాబ్లకు పంపించగా వాటిలో ఏవియన్ ఫ్లూ కారక H5N8 వైరస్ ఉన్నట్లు గుర్తించారు. కేరళలో బర్డ్ ఫ్లూ చెలరేగటంతో ఆయా ప్రాంతాల్లో కిలోమీటర్ పరిధిలోని బాతులు, కోళ్లు, ఇతర పెంపుడు పక్షులను చంపేయాలని నిర్ణయించారు అధికారులు. కిల్లింగ్ ఆపరేషన్ చేపట్టేందుకు ర్యాపిడ్ యాక్షన్ బృందాలను రంగంలోకి దించడం కూడా జరిగింది. కిలోమీటర్ పరిధిలో పౌల్ట్రీలను తొలగించే కార్యక్రమం చేపట్టారు. కంట్రోల్ రూమ్లను ఏర్పాటు చేసి ప్రత్యేక బృందాలను అందుబాటులో ఉంచడం కూడా జరిగింది. బర్డ్ ఫ్లూ వ్యాప్తి చెందుతున్న సమయంలో చికెన్, గుడ్లు తినడం ఇప్పుడు సురక్షితమేనా అనే ప్రశ్న అయితే చాలా మందిలో తలెత్తుతోంది. ఎందుకంటే కోవిడ్ వ్యాపించి వ్యాధి నిరోధక శక్తిని చాలా వరకు కోల్పోయినటువంటి మనందరం కూడా కోడి, మేక, మాంసం, గుడ్లు ఇలాంటివన్నీ తీసుకోవడం ద్వారా మనలోని రెసిస్టెన్స్ పవర్ పెరుగుతుందని ఆ ఆహారాన్ని తీసుకుంటూ ఉన్నాం. అయితే ఇప్పుడు ఈ బర్డ్ ఫ్లూ వల్ల మనం చికెన్, గుడ్లు తీసుకోవచ్చా అనే డౌట్ తప్పకుండా మనకు వస్తుంది. మరి దానికి సమాధానంగా మనకు తెలుస్తోంది ఏంటంటే, బర్డ్ ఫ్లూలో H5N1 అనేది సహజం. అయితే ఇది పక్షులకి మాత్రం ప్రాణాంతకమైంది. ఈ వైరస్ సోకిన పక్షుల నుంచి మనుషులకి కూడా చాలా త్వరగా సోకుతుంది. ప్రపంచ ఆరోగ్య సంస్థ ప్రకారం H5N1 మొదటగా 1997లో మనుషుల్లో గుర్తించారు. ఇది సోకిన వారిలో సుమారుగా 60% మంది మరణించారు. బర్డ్ ఫ్లూలో చాలా రకాలుంటాయి. వాటిలో H5N1 వైరస్ అనేది మనుషులకు సోకిన మొట్టమొదటి వైరస్. తొలిసారిగా ఈ వైరస్ 1991లో హాంకాంగ్ లో బయటపడింది. ఈ బర్డ్ ఫ్లూ సోకిన పక్షి నుంచి మనుషులకు వ్యాప్తి చెందింది. ఇది ఎలా వ్యాపిస్తుంది అనే దానిపై పరిశోధకులు కొన్ని నమ్మలేని నిజాలను బయటపెట్టారు. సరిగ్గా ఉడిగించని పౌల్ట్రీ ఎగ్స్ తీసుకోవడం వల్ల బర్డ్ ఫ్లూ సోకదని తెలిపారు. అయితే కోడిగుడ్లు, బాతుగుడ్లు చాలాసేపు ఉడికించాలి, లేకుంటే ఇలాంటి చికెన్ నుంచి బర్డ్ ఫ్లూ వ్యాప్తి చెందే ఛాన్స్ ఉందని తెలుపుతున్నారు. కోడి మాంసంను 125 డిగ్రీల ఫారెన్హీట్ వద్ద ఉడికించాలని సూచించారు. మరి చూశారుగా, ప్రపంచాన్ని వణికిస్తున్నటువంటి ఎన్నో రకాల వైరస్లలో ఈ బర్డ్ ఫ్లూ కూడా ఒకటి. ఇదివరకు రోజుల్లో మనం చికెన్ గున్యా అని చూసాం. ఆ చికెన్ గున్యా వచ్చినప్పుడు మనం చికెన్ తినకుండా చికెన్ ని అవాయిడ్ చేసి మన ప్రాణాలని రక్షించుకున్నాం. మరి ఇప్పుడు కూడా అలాంటి పరిస్థితి తప్పట్లేదు. ఎప్పటికైనా కూడా కూరగాయలు అనేవి చాలా చాలా ఆరోగ్యానికి మంచివి. వాటి ద్వారా కూడా మనం ఇమ్యూనిటీ పవర్ ని పెంచుకోవచ్చు. ఆ దిశగా ప్రపంచం అడుగులు వేస్తే నాన్ వెజ్ అనేది తగ్గిపోతుంది. వాటి నుంచి వచ్చేటటువంటి వైరస్లు అనేవి కూడా తగ్గిపోతాయి. మరి ఆ దిశగా ప్రపంచం ఆలోచించాలని, ఆరోగ్యాన్ని కాపాడుకోవాలని ఆశిస్తూ వీడియోని ముగిస్తున్నాం. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకుని తప్పకుండా బెల్ ఐకాన్ లో ఆల్ ట్యాప్ చేసుకోండి.